రామ్ నా కోసం వస్తున్నాడు. అది విన్నప్పటి నుండి ఒక్కో సెకండ్ ఒక్కో యుగంలా గడుస్తోంది. నీకు సిగరెట్ అంటే అంత ఇష్టమా? సమ్ టైమ్స్. ఏ నీకేమైనా ప్రాబ్లమా? నువ్వు రోజు రోజుకి నాకు ట్రక్లా ఎక్కేస్తున్నావు. నేను నీకు ఎడిక్ట్ అవుతున్నాను. నీకు అర్థమవుతుందా? ఎప్పటి నుండి? నన్ను అడిగితే మనిషి పుట్టినప్పుడు ఏడవాలి, చచ్చినప్పుడు నవ్వాలరా. చా ఇలాంటి ఫాల్తు లాజికల్ చెప్పక. ఎన్ని రోజులని ఇలా ఖాళీగా కూర్చుంటావు? ఏదో ఒక జాబ్ చేయొచ్చుగా. టార్చర్ స్టార్ట్ అయిపోయింది మావా. సారీ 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 ఐమ్ సారీ. ఈ ప్రపంచంలో చావు కంటే నరకం ఏంటో తెలుసా? ఒక మనిషిని పిచ్చిగా ప్రేమించడం. నువ్వు నాకు దూరం అయితే నేను నిజంగానే పిచ్చిదాన్ని అయిపోతాను రామ్. అయితే నా కంటికి కనిపించకుండా దూరంగా వెళ్ళిపో, అప్పుడు నమ్ముతాను నీది నిజమైన ప్రేమ. తన ప్రేమని నువ్వు గెలవాలండి, ముందు నువ్వు ఓడిపోవాలి. ప్రేమలో సంతోషాలే కాదు, త్యాగాలు కూడా ఓ భాగమే.